Fee Reimbursement March 31 లోపు చెల్లిస్తామని ప్రకటించారు తెలంగాణ సీఎం KCR. ఎవరు ఆందోళన చెందొద్దని, విద్యార్థుల భవిష్యత్తుకు పూచి తనదని స్పష్టం చేశారైనా ఫీ రీయింబర్స్మెంట్ పథకంపై ఇవాళ కూడా సభలో చర్చ నడిచింది. త్వరలోనే దీనిపై అఖిలపక్షం పెట్టి పథకాన్ని సంస్కరిస్తామన్నారు KCR. ఇకపై తెలంగాణలో అనాథ పిల్లలను ఎస్సీలుగా పరిగణించి పథకాలు వర్తింపచేస్తామన్నారు ముఖ్యమంత్రి. గతంలో అరియర్స్ మొత్తమే లేనట్టు ఒక టీఆర్ఎస్ గవర్నమెంట్ మాత్రమే అరియర్స్ పెట్టినట్టు మాట్లాడమని సమంజసం కాదు అధ్యక్ష. గౌరవ సభ్యులు గమనించాలని చెప్పి నేను కోరుతా ఉన్నా. ఇవి పరంపరగా స్కీమ్ ప్రారంభమైన మొదటి సంవత్సరం కానించే, ఎందుకంటే ది వెరీ స్కీమ్ ఈజ్ లైక్ దట్. అధ్యక్ష, అడ్మిషన్ అప్పుడు లేనటువంటి అదనపు సర్టిఫికేట్ కొన్ని పెట్టాలి. ఇన్కమ్ ట్యాక్స్ పెట్టాలా, పాస్ ఫెయిల్ది పెట్టాలా, రెన్యువల్ది పెట్టాలా, రెన్యువల్ కావడానికి అర్హత ఉందా లేదా పెట్టాలా, అటెండెన్స్ సరిపోయిందా లేదా పెట్టాలా, అవన్నీ కూడా ఉంటాయి. మళ్ళీ అధ్యక్ష, దాన్ని ఏ కాలేజీలో ఆ విద్యార్థునుడో ఆ ప్రిన్సిపాల్ కన్ఫర్మ్ చేయాలి. ఆ బయోమెట్రిక్ ఉందా లేదా ఆయన కన్ఫర్మ్ చేయాలి. ఇదంతా మేము పెట్టింది కాదు అధ్యక్ష, పాత ప్రభుత్వం పెట్టిందే. యాజ్ ఇట్ ఈస్గా యథాతథంగా మేము ఆ స్కీమ్ని కొనసాగిస్తున్నాం. కరెంట్ ఇయర్ వీ కెనాట్ క్లీన్ అప్ సిన్స్ వీ డు నాట్ నో ది నంబర్ ఆఫ్ ది స్టూడెంట్స్. దెర్ ఇస్ నో క్లారిటీ ఆన్ దట్. డబ్బులు మనం ఇస్తున్నప్పుడు ఆ విద్యార్థికి ఉపయోగపడాలి తప్ప ఆ సంస్థ దుర్వినియోగం చేయకూడదు అనేది ప్రభుత్వం యొక్క పాలసీ అధ్యక్ష. పోలీసులు పట్టుకుంటే అధ్యక్ష, మొబైల్ ఫోన్లలో ఇన్ఫర్మేషన్ దొరికింది అధ్యక్ష. మీరు ఇన్స్పెక్షన్కి ఏఐసిటి వాళ్ళు వస్తారు, లేదా జేఎన్టీ వాళ్ళు వస్తారు. మీరు కనుక అక్కడ అటెండ్ ఉంటే కనబడి నేను ఇక్కడ ఉన్నా అని చెప్పిపోతే మీకు ₹1,00,000 ఇస్తాం. ఇది బేరం అధ్యక్ష. దీనిలో బ్రోకర్లు, ఈ వ్యవస్థ అంతా నెలకొని ఉన్నది. ఎవరైతే తప్పుడు మార్గంలో ఉన్నారో, ఫ్యాకల్టీ లేకుండా నడుపుతున్నారో ఖచ్చితంగా అటువంటి కళాశాలలు మూసేస్తాం, తీవ్రమైన చర్యలు తీసుకుంటాం అధ్యక్ష. దానిలో వి విల్ నెవర్ గో బ్యాక్. విచ్ ఆర్ బ్యాడ్ కాలేజెస్, which are bad managements, those colleges will not be unko nahi bakhshenge. దళిత విద్యార్థులు ఎవరైతే హైదరాబాద్ పబ్లిక్ స్కూల్లో వచ్చినారో వాళ్ళు ఎస్సీ రిజర్వేషన్ కోటాలో కాకుండా జనరల్ కోటాలో వస్తే ఫీజు ఇస్తలేరని చెప్పినారు. దాన్ని తప్పకుండా జనరల్ కోటాలో వచ్చినా కూడా కన్సిడర్ చేస్తామండి. 100% వాళ్ళకి ఇస్తాం, అందులో అనుమానం పెట్టుకుని అక్కర్లేదు. ఈ రోజే దాన్ని రివ్యూ చేయమని ఆర్డర్స్ ఇస్తాం. దాన్ని రివ్యూ చేసి దళిత విద్యార్థులు కాబట్టి వాళ్ళ అవకాశాలు పొడగొట్టకుండా హెచ్పిఎస్లో చేరిన వాళ్ళు జనరల్ కోటాలో వచ్చిన దాన్ని తప్పకుండా కన్సిడర్ చేసి ఆర్డర్స్ ఇస్తాం. వాళ్ళకు కూడా ఫీజు రియంబర్స్మెంట్ ఇస్తాం అధ్యక్ష. ఐ myself promised in the house that almost 99% of our Muslim population are poor people, poor community. Hence, we will treat all the Muslim students on par with SC/ST students, and all the benefits that are extended to the students of SC/ST, those things will be extended to the Muslim minority students also. Let there not be ambiguity. If it is not implemented, I will ensure myself that it is thoroughly implemented. I am still supporting the demonetization. I hope that will bring very, very good result to the country. I hope. Since I am supporting it, और इसके बहाने किसी को डुबाना हमारा कोई ऐसी बात नहीं है, इसका कोई बहाना नहीं है. लेकिन ये आपको मैं साफ बता रहा हूं, इसका इंपैक्ट जैसा पूरे राज्यों पे होगा, पूरे रियासतों पे होगा, कुछ असर हम पर भी टेम्पररीली होगा. 31 మార్చి లోపల 15-16 బకాయిలు ఖచ్చితంగా చెల్లిస్తాం అధ్యక్ష. 100% చెల్లిస్తాం, దానిలో ఏం డౌట్ అక్కర్లేదు. ఏ పద్ధతిలో అయితే మీ కాంగ్రెస్ గవర్నమెంట్ చెల్లించిందో, చిన్నారెడ్డి గారు వినాలి.